హాయ్ గాయ్స్. ఓకే. సో, పప్పీస్ పుడుతున్నాయని చాలామంది హ్యాపీగా ఫీల్ అవుతారు. అసలు ప్రాబ్లమ్ ఏంటంటే ఇది ఒక పెద్ద నైట్‌మేర్. ఎందుకంటే పప్పీస్‌కి పాలు సరిగ్గా అందవనమాట. స్టార్టింగ్ నుంచి ఏ టు జెడ్ అన్నీ ట్రబుల్స్ ఉంటాయన్నమాట. మనం అన్నిటిని ఓవర్‌కమ్ చేసి పప్పీస్ హెల్త్ మనం ఫస్ట్ ఇంపార్టెంట్‌గా చూసుకోవాలి. మన సరౌండింగ్స్ అన్నీ క్లీన్‌గా ఉంచుకోవాలి. రోజుకి 3 to 4 టైమ్స్ డెటాల్ వేసి మొత్తం ఇల్లంతా క్లీన్ చేయాల్సి ఉంటుంది. చూడండి, ఇప్పుడు 9 పప్పీస్ ఉన్నాయి. వాటికేమో పాల సరిగ్గా సరిపోవట్లేదు. నేను మిల్క్ పౌడర్ తీసుకున్నాను. ఒకవేళ సరిపోకపోతే, ఒకవేళ కాదు, ఇవి తాగాక కొలెస్ట్రాల్ అందాక కూడా నేను మళ్ళీ మిల్క్ పౌడర్తో పాలు పట్టిస్తాను. 20 mlలో 1 స్కూప్ కలపాలి. సో, లూక్ వామ్ వాటర్లో. ఇంకొకటి, పప్పీస్ పాలు తాగాక మనం వాటిని పడుకోబెట్టేటప్పుడు వాటితోటి టాయిలెట్ ఇంకా బాత్రూము వెళ్ళించాలి. ఇదిగోండి, నేను ఇప్పుడు ఒకసారి చూపిస్తాను. ఇలా రబ్ చేస్తే టాయిలెట్ పోసేస్తాయన్నమాట. స్మూత్గా రబ్ చేయాలి. వీడు ఇంకా పోయట్లేదు. నేను ఆల్రెడీ వీడికి పోయించేసాను. సో వీడు పోయట్లేదు. అలానే బాత్రూమ్కి వెళ్ళాలంటే ఇక్కడ లైట్గా రబ్ చేయాలి. చేస్తే అవి బాత్రూము ఇంకా టాయిలెట్ చేసేస్తాయి. ఒకవేళ అలా చేయించకపోతే మనం పడుకోబెడతాం కదా, అప్పుడు ఒకదాని మీద ఒకటి పడుకుంటాయి అన్నమాట. అప్పుడు టాయిలెట్ బాత్రూము వెళ్ళేస్తాయి. మొత్తం గలీజ్ అయిపోతాయి. మనం స్నానం చేయించడానికి ఉండదు. తడి క్లాత్ తోటి తుడవాల్సి వస్తుంది. కానీ అది ఒక పెద్ద సమస్య. మళ్ళీ ఇంకొక టాస్క్ యాడ్ అవుతుంది. ఇది కదా, రోజీటాకి యాక్చువల్గా పాలు రావట్లేదు అనమాట. రోజీటాకి నేను స్టార్టర్ ఫుడ్ పెడుతున్నాను, కానీ అది స్టార్టర్ ఫుడ్ సరిగ్గా తీసుకోవట్లేదు. ఎందుకంటే దానికి బోర్ కొడుతుంది ఎప్పుడు ఒకే ఫుడ్ తినాలా అనేసి. నేను స్టార్టర్ ఫుడ్లో నేను కెనైన్ క్రీక్స్ స్టార్టర్ ఫుడ్ పెడుతున్నాను. అందులో చికెన్ చంక్స్ గ్రేవీ మిక్స్ చేస్తున్నాను. ఎందుకంటే ఇది నార్మల్గా తినదు. చంక్స్ మిక్స్ చేసినా ఇప్పుడు అది తినట్లేదు అనమాట. సో నేను ఏదో చిన్నపిల్లల కబుర్లు అలా చెప్తాం, అలా కబుర్లు చెప్పి తినిపించాల్సి వస్తుంది. ఇందాకేమైందంటే దానికి మార్నింగ్ 2 టైమ్స్ ఫీడ్ చేశాను స్టార్టర్ ఫుడ్. మార్నింగ్ ఆఫ్టర్నూన్ పాలు వచ్చాయి. ఇందాక ఈవినింగ్కి పాలు లేవు. పప్పీస్ ఏమో ఏడుస్తున్నాయి. దీని దగ్గర ఏమో పాలు రావట్లేదు. అప్పుడు ఏం చేశాను, అప్పుడే స్టార్టర్ ఫుడ్ పెట్టేశాను బతిమాడి. ఇంకా పప్పీస్కి ఆ మిల్క్ పౌడర్తో పాలు పట్టించాను. ఇది ఒకటి ఉంటుంది. ఇవి చూస్తారా కొట్టుకుంటున్నాయి. నాకు కావాలని నిప్పులు. అది ఇంకొకటి ఏంటంటే, రోజీటా ఇంకా నెస్టింగ్ చేస్తుంది. 3 days వరకు నెస్టింగ్ చేస్తుందంట డాక్టర్ చెప్పారు. నెస్టింగ్, ప్యాంటింగ్. నాకు ఇంకొకటి, ఒక పప్పీ ఉన్నట్టు అనిపిస్తుంది అనమాట దాని బెల్లీలో. ఒకసారి అల్ట్రాసౌండ్కి నేను తీసుకెళ్ళి చూడాలి. అది ఇవాళ డే 1. నిన్న పుట్టాయి, కానీ ఇవాళ 4 o'clockతో డే 1 కంప్లీట్ అయింది. సో ఇవాళ డే 1. ఇవాళ ఇలా గడిచింది. ఈ పప్పీసే ఎప్పుడు పెద్ద అవుతాయో, ఎప్పుడు కళ్ళు తెరుచుకుంటే నాకు సగం టాస్క్లు కంప్లీట్ అయిపోతాయి. బాయ్ గాయ్స్.